بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ. ހުކުރު ދުވަހުގެ މި ހިތްގައިމު ގަޑީގަ ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ 29 މިނެޓުގެ 116 ވަނަ ޕްރޮގްރާމް. އަދި މިއަދުވެސް އަޅުގަނޑާއެއްކޮށް މި ބައްދަލު ކުރައްވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ކިހިނެއްތޯ ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. މިހާރު މި ހުކުރު ދުވަހުގެ މި ގަޑީގެ ބައްދަލުވުމަކީ ދެން ހަމަ ވަރަށް ހަމަ ހިތަށް އުފާވެރިކަން ލިބޭ ކަމެއް އިނގޭތޯ. މި ވަރަށް ދެން ހަމަ އުފާވެރި ހިތްގައިމު ގަޑިއެއް. ޝޭޚް، މި އަނެއް އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކަށް މިއޮތީ ވަރަށް މުހިންމު މައުޟޫޢެއް، އެއީ ހެޔޮ ޢަމަލު ކުރުމުގަ ދެމިހުރުން. ދެން ހަމަ ވަރަށް ވަރަށް އުނދަގޫ ކަމެއްގެ ވާހަކަ މި މައުޟޫޢުގަ މިއޮތީ. އެއްތޯ ދެމިހުރުން، ހެޔޮ ކަމުގަ ދެމިހުރުމަކީ ދެން ހަމަ ވަރަށް އުނދަގޫ ކަމެއް. ޚާއްޞަކޮށް މިކަހަލަ ޒަމާނެއް. ދެން އަނެއްކާ ފާއިތުވި މި އެހަކަށް ދުވަހު ރަމަޟާން މަސް ނިމިގެން މިދިޔައީ. ރަމަޟާން މަހު އަޅުމެން އެންމެންވެސް ހަމަ އުޅުނީ ވަރަށް ހަމަ ޕީކުގަ، މާނައަކީ ހެޔޮ ކަމުގަ، މާޝާﷲ. ދެން ﷲ އަޅުމެންގެ ގަބޫލުކުރައްވާށި ހެޔޮ ޢަމަލުތައް. ދެންވެސް މިހާރު ކުޑަކުޑަކޮށް މި މީޓަރު ތަންކޮޅެއް ދަށްކޮށް އުޅެނީ. ޝޭޚް، މި އަނެއް ދެން ހިތަށް އަރާ ހަމަ ސުވާލެއް މި އިނގޭތޯ މި. މިހާރު ރަމަޟާން މަހު ދެން ޝައިޠާނާވެސް މި ކަސްތޮޅު އެޅުވޭ ވާހަކަ އަޅުމެންނަށް މި އަޑުއިވެނީ ބޮޑެތި މާރިދުން ދެއްތޯ. ދެން އަނެއް މުޅި އަހަރު ދުވަހު ކީއްވެގެންބާއޭ މި ކަސްތޮޅު ނޭޅުވެނީ؟ ތީގަ އެއްކަމަކީ، ރަމަޟާން މަހުގެ މި ޚާއްޞަ ކަމަކީ ރޯދައިގެ އަޅުކަން އެ މައްސަރުގަ ފަރުޟުވެގެން ވުން. ރޯދައަށް ހުންނަ ހިނދުގަ އިންސާނާ އަސްލު ވަރަށް ބޮޑު ކޮންޓްރޯލެއް އޭނާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ލިބިގެންދޭ. އިނގޭތޯ ބައެއް ޙަދީޘްފުޅުތަކުގައިވޭ މި ޝައިޠާނާ އިންސާނާގެ ހަށިގަނޑު ތެރޭގަ ދަތުރުކުރަނީ ލޭ ހިނގާ މަގުތަކުން. އެހެން ބައެއް ދަންނަބޭކަލުން ވިދާޅުވަނީ ރޯދައަށް ހުރުމުގެ ސަބަބުން ލޭ ހިނގާ ހޮޅިތައް އަނެއް ކުޑަވާ ގޮތްވޭ. އިނގޭތޯ ލޭގެ ޕްރެޝަރުވެސް ދަށްވުމާ، މިކަހަލަ ހަކަތަޔާ މިހުރި ދަށްވުމާ. އެ ހިސާބުން ފަށައިގެން ޝައިޠާނާއަށް އިންސާނާގެ ހަށިގަނޑު ތެރޭގަ ދަތުރުކުރުން ވެސް އޭގެ ޒާތުގަ ދަށްވެގެންދޭ. އޭގެ އިތުރުން ވެސް އެކަ ހެޔޮކަމަށް މުޅި ރޯދަމަހުގެ އެ މާތްކަމަކީ ހެޔޮކަމަށް އިސްވެގަތުމާ، ފާފަތަކުން ދުރުހެލިވެގަތުމާ. އެހެންވެ ރަމަޟާން މަސް އައުމާ އެއްކޮށް ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުއްވާ ދެއްވާ، ނަރަކައިގެ ދޮރުތައް ބަންދުކޮށްދޭ، މި ހުރިހާކަސް މުޅި މަސް އެ އޮންނަނީ އަޅުކަމަށްޓަކާ ތައްޔާރު ކުރެފަ. އެއާ ޚިލާފަށް އިނގޭތޯ މި އަޅުގަނޑުމެންގެ މި ޙަޔާތަކީ އިމްތިޙާނެއް. އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރާ މީހުންނާ އުރެދުނު މީހުން ވަކިކުރެވުމަށްޓަކާ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރައްވާ އިމްތިޙާން. އޭގެ ތެރެއިން އަހަރަކު އެއްފަހަރު މި އަންނަނީ މީހާގެ ނަފްސު ހޭލައްވާލާ، ހެޔޮކަމުގެ މަތީގަ ސާބިތުކުރުމަށް ބޭނުންވާ ތަމްރީންތައް. ކޮންމެ އަހަރަކު އެއްފަހަރު ހަމަ އެކަ މި ވިޔަފާރިތަކުގަ މި ހަދަނީ ނޫންތޯ؟ އަހަރަކު އެއްފަހަރު އޮޑިޓެއް ވިކުރާތައް ބަލާ، ނުވިކި ހުންނަ އެއްޗިހި ބަލާ، ހިސާބު ކިތާބު ދިމާކޮށް ހަމަ ބެންކުތަކުގަވެސް އަންނާނެ އަހަރަކު އެއްފަހަރު. ނުވަތަ ކޯޓުތަކުގަވެސް އަންނާނެ ރިސެސްއަކަށް ގޮސް އެމީހުންގެ ނުނިމި ހުންނަ މައްސަލަތަކާ އެއްޗިހި ޓެލީކޮށް މި ނިންމަންޖެހޭ ކަންކަން ބަލާ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް މާ ކުރިން މިއޮތީ އަޅުގަނޑުމެންގެ ދީނުގަ ލައްވާފަ. އިންސާނާވެސް އެއްކަ މުޅި އަހަރު ތެރޭގަ އޭނައަށް ނުކުރެވި ހުރި ކަން، އެ ފަރުވާ ކުޑަކަން ވަމުން ދިޔުމާ. ދެން މި ތި ފާހަގަކުރި ފަދައިން މީޓަރު ދަށްވަމުން މިދަނީ. އަހަރު އެއްކޮށް ގޮސް މީޓަރު ނިވޭ ހިސާބަށް ދިޔުމުގެ ކުރިން އަނެއްކާވެސް މި ނަފްސު ހޭލައްވާލަވަނީ. އެހެންވީމަ އެއީ އަސްލު އޭގެ ތާޒާކަން ގެންނަ. އެހެން. ޝިފާ، މި ހެޔޮ ޢަމަލު ކުރުމުގަ ދެން ދެމިހުރުމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާއިރުގަ ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ މި އޮންނަނީ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން އިންސާނުން ވީމަ އަބަދުވެސް މި މަތިވުމާ، ތިރިވުމާ، މިގޮތަށް އީމާންތެރިކަން އަބަދު އެއް ލެވެލްއެއްގައި ނުހުންނާނެ. އެހެންނު؟ ދެން ވަރަށް ފަސޭހައިން އަނެއް ނުބައިކަން ވެއްޖެ ދެން ހަމަ ވަރަށް ފަސޭހައިން ކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ދެން މި މޯޑު މި އިންނަނީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ކުރުން ވަރަށް ބާރު ކުރަން ޖެހޭނެތާ އެހެންވީމަ. އަބަދުވެސް ލޮލުންނާ، ބޮލުންނާ، ދެން ޚާއްޞަކޮށް އަނެއްކާ މި ޒަމާނުގަ ދެން އަނެއް ނުބައިކަންތައް ކުރުމަކީ ދެން ވަރަށް ފަސޭހައިން ކުރެވޭ ކަމެއް ދެއްތޯ؟ ދެން އިނގިލީގަ މި ހުންނަނީ، މާގެ ފިންގަ ޓިޕްސްގަ މި ހުންނަނީ ދެން ހުރިހާ ކަމެއް. ދެން އޭގެ އިތުރު މިސާލަކަށް ވަންނަ ތަންތަނުގަ ވެސް މިސާލަކަށް އަދި ކާލަން ވަން ކަމުގަ ވިޔަސް، ރެސްޓޯރެންޓަކަށް ކާލަން ވަން ކަމުގަ ވިޔަސް ހަމަ އެތަނަކުން ދެން ހަމަ އިވޭނީ ހަމަ ކޮންމެސް މިއުޒިކެއްގެ އަޑު ދެން. ވަރަށް މަދުން. މިހާރު އެހާ ގިނައިން އަސްލުގަ ނުއެއް ހުރޭ ކަންނޭނގެ މި ރެސްޓޯރެންޓްތަކުގެ. މިހާރު ތަންކޮޅެއް މަދު. ތަންކޮޅެއް މަދު އަސްލު. އެކަމު އެހެން ވިޔަސް ވެސް މިހާރު ދެން އަޅުގަނޑުމެންނަށް ދެން ވަރަށް އުނދަގޫ އެހެން އަޑު އިވުނީ. ދެން އެކަމާ ގުޅޭ ގޮތުން އަނެއް މި ވާހަކަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ބައެއް ތަންތާގަ ދެން އަދިވެސް ހަމަ ހުރޭ އިނގޭތޯ ވަރަށް ބާރަށް ޖަހާ. އަޅުގަނޑު ހިތަށް އެރި ޝިފާ މިސާލަކަށް ވަރަށް އަރާމުގަ އިނދެގެން ކާލަން ވެގެން މިހާރު މިސާލަކަށް މިދަނީ އާއިލާއާ އެއްކޮށް ނުވަތަ މިސާލަކަށް ރައްޓެހިންނާ އެއްކޮށް. މާނައަކީ، މިދަނީކީ މިއުޒިކު އަޑުއަހާކަށް ނޫން، އަދި މިސާލަކަށް ޑީޖޭއަކަށް ވެސް ނޫނޭ މިދަނީކީ. ނަށާކަށް ވެސް ނޫނޭ މިދަނީކީ. ވަރަށް އުނދަގޫ. ވަރަށް އުނދަގޫ. ވަރަށް އުނދަގޫ. މިސާލަކަށް ހަމަ ވާހަކައެއް ދައްކަން މިހެން، މިސާލަކަށް މީޓިންއެއް އެއްޗެއް ބާއްވަން ވެސް މުހިއްމު ވާހަކައެއް ދައްކަން މިހެން ތަނެއް މި އިޚްތިޔާރުކޮށްގެން ދިޔަސް، އެތަނެއްގަ ދެން ހަމަ ހުރެދާނެ ވަރަށް ބާރަށް ޖަހާފަ. ދެން އަޅުގަނޑު އެކަމު ހަމަ އުނދަގޫވާ ލެވެލްއަށް ގޮއްސިޔާ ހަމަ ރިކުއެސްޓް ކުރަން ހަމަ އަޑު މަޑު ކުރަން. ދެން މީގަ އަނެއް އަޅުގަނޑު މިދަންނަވަނީ މިސާލަކަށް އަދި މަޑުން ޖަހާށެކޭވެސް ނޫން. އެހެނަސް މިސާލަކަށް ބާރަށް މި ޖަހަނީ ކީއްކުރަންތޯ މި ސުވާލަކީ. މި ދެން ވަރަށް ބޮޑަށް އުނދަގޫވާ ކަމެއް ދެއްތޯ. ދެން އަނެއް ބަޔަކީ ހަމަ ކަންފަތްތަކުން ވެސް ހަމަ އެ ފާފަ ކުރެވެމުން އެދަނީ ދެއްތޯ. ދެން ހަމަ އެޅެމުން އެދަނީ ދެން. މީގަ މިދެންނެވި އަނެއް ބަޔަކީ ހެޔޮ އަމަލު ކުރުން އޮތީ ދެމިހުރުމަކީ ދެން ހަމަ އުނދަގޫ ކަމެއް ޚާއްޞަކޮށް. މިއަދުގެ މައުޟޫ ވަރަށް ތަފާތުކޮށް ޝޭޚް މިއޮތީ. ހަމަ އަޅުގަނޑު ހަމަ ޕާސަނަލީ ހަމަ ވަރަށް ބޭނުންވޭ މި މައުޟޫއަށް އަސްލު ހަގީގަތު ވާހަކަ ދައްކާން. އެއީ މި ހެޔޮ އަމަލުތައް ކުރުމުގަ ދެމި ހުރުމަށް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް އުނދަގޫ ކަމެއް މިހާރުގެ މި ސޮސައިޓީ މި އޮތް ގޮތުން އަސްލު ތެދަށް ބުނަންޏާ. އެހެންވީމަ ކޮން ކަހަލަ ކަމަކަށްތޯ އަޅުގަނޑުމެން މި ފޯކަސް ކުރަންވީ މިސާލަކަށް ދެމިހުންނަ އެޓްލީސްޓް ތިރިއަށް ނުގޮސް ސަސްޓެއިނަބަލްކޮށް މިކަން ހިފޭއްޓޭނެ. މީގަ އަނެއް އަޅުގަނޑުމެން އެ ސުވާލު އުފެދޭނެ އިނގޭތޯ. ދެންމެގަ އަލީ ތި ފާހަގަކުރި ފަދައިން މުޅި މުޖްތަމަޢުގަވެސް މިހިރީ އެކި ފާޑު ފާޑުގެ ފިތުނަ ފަސާދަ. އަޅުގަނޑުމެން އަބަދު މި މަގުމައްޗަށް ނުކުތަސް ވެސް އަދި ފަސޭހައިން ނުބަޔަށް ދެވޭ ހާލަތުގަ މިހާރު. އެހުރިހާ ކަމެއް މި ހުންނަނީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކުރިމަތިވެފަ އަބަދުވެސް. އެކަމަކު ހަމަ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެން އެކަންކަމުން ސަލާމަތްވާނެ މަގު މިވަނީ ލައްވާފަ. ބަލަމާ ހިނގާ ފަރުޟު ފަސް ނަމާދު. އިނގޭތޯ؟ އަނެއް މި ފަރުޟު ފަސް ނަމާދުގެ އިސްފަހުގަ ކުރެވޭ ރަވާތިބު ސުންނަތްތައް. ހެނދުނު ކުރެވޭ ޟުޙާ ނަމާދު. ސުންނަތް ނަމާދުތައް ދޯ؟ މި ހުރިހާ ކަމަކަށް ހަމަ އަޅުގަނޑުމެން ނަފްސު އޭގަ ދެމިހުރުމަށް ޖިހާދު ކުރުމަކީ، ގަދައަޅާ މަސައްކަތް ކުރުމަކީ، އެއް ނަމާދުން އަނެއް ނަމާދަށް އެ ދެމެދު ކުރެވޭ ކުދި ފާފަތަކުގެ ކައްފާރާއެއް ކަމަށް ވާނެ ކަމުގަ ޙަދީޘްފުޅުތަކުގަ އިނގޭތޯ؟ އެއް ހުކުރުން އަނެއް ހުކުރަށް އެ ހަފްތާގަ ކުރެވޭ ފާފަތަކުގެ ކައްފާރާއެއް ކަމުގަ. އެހެން ދީން އޮތީ ވަރަށް ލުއިކޮށް. އަޅުގަނޑަށް މި ހަމަ ރަމަޟާން މަސް ނިމުނުތާ ކައިރީގަ ބޭފުޅަކު ފޮނުވި އިނގޭތޯ ޕޯސްޓެއް. އެ ޕޯސްޓުގެ ކުރި އެބޭފުޅާ ސުވާލެއް މި ކުރައްވަނީ. ސުވާލަކީ މި ޟުޙާ ނަމާދު ކުރެވޭނެ ހެއްޔޭ ރޯދަ މަހު ވެސް؟ ދެން އަޅުގަނޑު ހިތަށް އެރީ ތި ކޮންކަހަލަ ސުވާލެއް؟ އެ ކުރިން ޖަވާބެސް ދިނީ. އާދެ، ކުރެވޭނެ ކަމަށް. ކީއްވެ ސުވާލު އުފެދެންވީ؟ ރޯދަ މަހު ކުރުން މަނާ ކަމެއް ކަމަށް އޭނަ އެނގިފަ އޮތީ ކީއްވެގެން ހެއްޔޭ؟ ދެން ބުނީމަ އެބޭފުޅާ އަޅުގަނޑަށް މި ފޮނުވަނީ އެ މައުލޫމާތު ނެގި ޕޯސްޓް. އެ ޕޯސްޓް އޮތީ ރަމަޟާން މަހަށް ފަހުގަ ކުރަން ފަށަން ރަނގަޅު ހެޔޮ ކަމެކޭ މި ޟުޙާ ނަމާދަކީ. އެ ދެން ޕޯސްޓުގަ މިދެން ރަނގަޅު މެސެޖެއް، ރޯދަ މަހަށް ފަހުގަ ވެސް ހެޔޮކަމުގަ ދެމިހުރުމަށްޓަކާ ދޫނުކޮށް ޟުޙާ ނަމާދު ކުރަންވީ ނޫންހޭ، އެފަދަ ގޮތަކަށް މެސެޖް ބުނޭ. އެކަމަކު ޕޯސްޓުގަ އެއްގޮތުން މި ބޭފުޅާ މި ހީވީ ރަމަޟާން މަހަކު ނުކުރެވޭނެ. ހެން ރަމަޟާން މަހަށް ފަހުގަ ހަމަ ރަނގަޅު ކަމެކޭ މިއޮތީ ޟުޙާ ނަމާދު ކުރުން. އިނގޭތޯ؟ ދެން އެ ދެ ވާހަކަސް މި ދަންނަވާލީ. އެއްކަމަކީ ރަމަޟާން މަހާ އަދި އެނޫން މަސްތަކުގަ ޟުޙާ ނަމާދު ކުރެވޭނެ. އަނެއްކާ އެ ޕޯސްޓުގަ އޮތީ ވަރަށް ރަނގަޅު ވާހަކަ. މިސާލަކަށް އަޅުގަނޑުމެން އެތެރެއިން ވަރަށް ގިނަ ބަޔަކު ރަމަޟާން މަހު ހަމަ ތަރާވީޙް ނަމާދު، ފަރުޟު ނަމާދަށްވުރެ ފަރުވާތެރިވޭ ބުނުމަކީ ދޮގަކަށް ނޫން. ތަރާވީޙް ނަމާދު. ޝިފާ، މި އަނެއްހެން މި ހެޔޮ އަމަލު ކުރުމުގަ ދެމިހުރުމުގެ މައުޟޫގެ ތެރޭގަ ހަމަ އަނެއްހެން ފާހަގަކޮށްލަން ރަނގަޅު ނުކުތާއެއް ކަންނޭ. މިހާރު މިސާލަކަށް ނުބައި ކަމެއް ކުރަމުން ކުރަމުން އައިސް، މިސާލަކަށް ކުރަމުން ކުރަމުން އައިސް، މިސާލަކަށް އެކަން ދޫކޮށްލާފަ އަނެއްކާ އެކަމަށް އަރާގަތުމުގެ ވާހަކަ. މިސާލަކަށް އަޅުމެންގެ ހަޔާތުގެ ކުރީކޮޅުވެސް މިސާލަކަށް އަނެއްހެން މިއުޒިކު ކޮންމެސް ވަރަކަށް މި ހޭދަކުރި ދެއްތޯ. އަޅުމެންނަށް ފެނޭ ވަރަށް ގިނައިން ހަމަ އަނެއްހެން މިއުޒިކުގަ ނުވަތަ ލަވާގަ އުޅޭ މީހުން ހަމަ ހުއްޓާލާފަ އަނެއްކާވެސް ހަމަ ފައްޓާ މަންޒަރު. ދެން އަޅުމެންނަށް ﷲ ރަޙްމަތް ލައްވާށި ވާހަކަ، އަޅުމެން މި ސާބިތުކޮށްދެއްވާށި. ދެން މީގަ ވާހަކައަކީ ވަރަށް ފަސޭހައިން ހަމަ ދެވޭ ކަހަލަ މުޖްތަމަޢެއް އަޅުމެންގެ މުޖްތަމަޢަކީ. މިސާލަކަށް އެކަމަށްވެސް ﷲ އަޅުމެން ސަލާމަތް ކުރައްވާށި. މީގަ ނުކުތާއަކީ ދެން އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމްގަ ހަމަ ސުވާލުކޮށްލާ ހިތްވޭ. ޝިފާ އަސްލުގަ ކިހިނެއްތޯއޭ ވާހަކައަކީ މި ވިސްނުން ދެން އަސްލު ވަރަށް ދިގު ވާހަކަ، އެކަމަށް ވީހާވެސް ކުރުކޮށް ގެންނަން މަސައްކަތް ކޮށްލާނެ. މި ދެން އަޅުގަނޑަށް އަސްލުގަ ފުރަތަމަ ހަމަ ޑިބޭޓަކަށް ދިޔަ ތި މައްސަލައިގަ، މިއުޒިކްގެ މައްސަލައިގަ. މި ވާހަކައަކީ ނޮލެޖެކޭ ކިޔާފަ، މީ ހަމަ ޢިލްމެކޭ، މީކަން އަހަރެމެންނަށް މި ދީނީ ގޮތުން ހައްދު ފަހަނައަޅާ ދާ ކަހަލަ ކަމެއް ނުކުރެވޭ މިއަކުންނެއް. ދެން އަޅުގަނޑެއް އޭގަ ނުކުރަމޭ އެކަހަލަ ކަމެއް. އެހެންމަ ވަރަށް ބޮޑު ޑިބޭޓަކަށް ފުރަތަމަ ފެމިލީ ތެރޭގަ ގޮތަށް ދިޔަ. ދަމުން ގޮސް ހަމަ އަސްލު ހަގީގަތުގަ ހަމަ ބޭނުންވި މި ހަމަ ގޯސް ކަމެއްތޯ ބަލަން ހަމަ ދީނީ ގޮތުން. ދެން އަޅުގަނޑުވެސް މި ކުޑައިރުއްސުރެ ވެސް މި އިސްލާމީ ކަންކަމަށް، އިސްލާމީ ސްޓޯރީޒް، މި ތާރީހު ބެލުމާ، މި އެޔަށް ވަރަށް ޝައުގުވެރިކަން ހުންނަ މީހެއް އަބަދުވެސް. ވާހަކައަކީ މި އެކަނި ވިޔަސް ވެސް ވަރަށް ވިސްނަން މި އުޑު ފެނުނަސް ވެސް ދެން މި ވަރަށް ވިސްނާ މި ކިހިނެއްބާއޭ އުޑު އުފެދިފަ މިއޮތީ. ދެން އުޑުގެ އެކޮޅަށް ކޮން ކަމެއްހޭ ވަނީ. އެކެ ސިކުނޑި ސުމަކަށްދާ ލެވެލްއަށް ހަމަ ވިސްނޭ. އެ ހިސާބު ހަމަ އެތަނަށް މިހާރު ދެން އެ ދިޔައީ ހުސްވީ. މާނައަކީ ދީނީ ކަންކަމުގެ ޚިޔާލު ކުޑައިރުއްސުރެ ހުއްޓޭ ﷲގެ ރަޙްމަތުން. އެހެންމަ ބޭނުންވި މި ހަމަ ދީނީ ގޮތުން މި ކިހިނެއް އޮތް ކަމެއްތޯ ބަލަން ހަމަ. މިއުޒިކް ހަރާމް ވާހަކަ އެ ވާހަކަ ދެކެވުނީ. އަޅުގަނޑު ބޭބެ ވާހަކަ ދެއްކިޔަސް. ދެން އެ ވާހަކަ އެ ޑިބޭޓުގެ ތެރޭގަ ދެން ވަރަށް ހަމަ އަރާރުން ވެސް ވި މި ބުނި ޒުވާބަށް ދާ ކަހަލަ ގޮތަކަށް ވެސް ދިޔަ ރައްޓެހިން އެންމެ ގާތް އެކުވެރި މީހުންނަކީ ހަމަ މީގެ ތެރޭގަ އަޅުގަނޑާ އެކީގަ މީހުން އުޅެފަ އެކަމަކު ވެސް ތަންކޮޅެއް ރުޅިއައިސްގެން އެބަހުރި އެއްޗެހި ބުނެފަ ދޯ. އޭ ދެން ތީ ކޮން ކަމެއް ހެއްޔޭ ދެން ހުއްޓާލާށޭ ދޯ. އަހަރެން ތިކަމަށް ފަންޑު ކޮށްދޭން ކަލޭ ލާރިސް ދޭނަން. އެ ލެވެލްއަށް ވެސް ދިޔަ. މާނައަކީ ހަމަ އެކަމުން ދުރުކޮށްދޭން ހަމަ ވަރަށް މަސައްކަތް ކުރި. ދެން ކޮންމެއަކަސް ދެން ޤުރުއާނުގެ އާޔަތް ދެން މި އަޑު އިވުނީ ދޯ. މި ޤުރުއާނުގެ ބޯތޭ މި މައްސަލައާ ބެހޭ ގޮތުން އައިސް އެއީ ސީދާ ހަމަ މިއުޒިކްގެ ވާހަކައެއް މި އެންނަނީ މީސްތަކުންގެ ތެރޭގައި އެބައުޅޭ ގަނެ ވިއްކާ ބަޔަކު. އެ އާޔަތުގެ ވާހަކަ އައިމަ. ދެން އެހާ ބޮޑަކަށް އޭރުގަ ނޭނގޭނެތާ ދީނީ ކަންކަން ނުވެ، މި ކިޔަނީ ފަރުޟު ފަސް ނަމާދުގެ ކަންކަން ވެސް އެހާ ބޮޑަށް ނޭނގޭރު ދެން އާޔަތެއްގެ މާނަ މިހެން ކިޔާދިނަސް އެހާ ބޮޑަކަށް ފަހުމެއް ވެސް ނުވާނެތާ އަސްލުގަ. ދެން ކޮންމެއަކަސް އާޔަތުގެ ވާހަކަ ވެސް ދެން އެހާ ބޮޑަކަށް ނުވިސްނޭ. ފުރަތަމަ ހަމަ ވިސްނީ ދެން ކިހިނެއްބާއޭ މި ވަނީ. ބައި އިޓްސެލްފް މިސާލަކަށް މިކަންކަން ކުރަމުން ދާއިރުގަ ކޮންކަހަލަ ކަމެއްތޯ ހިނގަނީ އެ ތަނެއްގަ. މިސާލަކަށް މިއުޒިކް ކުޅެމުން ދާއިރުގަ އެތާގެ މާހައުލު އެ އޮންނަނީ ކިހިނެއްތޯ، ކޮންކަހަލަ ބައެއްތޯ، އެޔަށް ވިސްނުނީ ދެން. ދެން އޭރު އެއީ އަނެއްހެން ބުނަންޏާ ވަރަށް ބޮޑު މި ބޮޑެއްނޫން ދެން. ހަމަ މި އެއްޗެއްގެ ތައާރަފަށް މި އޮތީ ޝޯއަކަށް އެގްރީ ވެސް ވެފަ. އެހެން ވެފަ އޮތީ ވެސް. ގާތްގަނޑަކަށް ދެ ހަފްތާ ވަރު ވެފަ އޮތީ އެ ޝޯއަށް އެގްރީ ވެފަ އޮތީ. ދެން ކޮންމެއަކަސް ނަމާދު ކުރަން އޭރު. ނަމާދު ކުރަން ފަށައި. ﷲ ރަޙްމަތުން ނަމާދު ކުރަން ފަށައި ދެން ހަމަ ދުޢާވެސް ކުރި މި ގޯސް ކަމެއް ވެއްޖިއްޔާ ހަމަ މީގެން ދުރުވާން ހަމަ ވަރަށް ފުރަތަމައިނުން އަސްލު ބޭނުންވީ ނިއުޓްރަލް ލެވެލްއެއްގަ ހުންނަ. އެއްކޮޅަކަށް ހުސްނުވާ. ހަމަ ވަރަށް ހުސް މައިންޑެއްގަ މިކޮޅަށްވެސް ބުރަ ނުވެ، އެކޮޅަށްވެސް ބުރަ ނުވެ، އަހަރެންގެ އަމިއްލަ ނަފްސުން މި ތި ކިރާލަން މި ބޭނުންވި ބޭނުންވެގެން. ދެން ކޮންމެއަކަސް އެއާ ދޭތެރޭ ވިސްނަމުން ހިތަށް އެރި، މި އަހަރެންގެ ލަވަ މި ޖަހަނީ ކޮން ބައެއް ހެއްޔޭ؟ ކޮން ބައެއް ހެއްޔޭ އަޑުއަހަނީ؟ ކޮންކަހަލަ ލަވައެއް ހެއްޔޭ؟ ބަލާލިއިރުގަ މި އޮންނަނީ ގިނައިން ލޯބީގެ ލަވަ. ދެން އޭގަ މި ދެކެވެނީ ވެސް މީހަކާ ހެދި ލޯބިވެގެން ގޮސް، މީހާ ހަލާކުވެގެން، އެ މީހާ ދުރުވެއްޖިއްޔާ މީހާގެ ނަފްސު ގެއްލޭ ލެވެލް. ދެން ހިތަށް އެރި، މީތި ގޯހޭ. މީކީ އަދި އިންސާނަކު ދާން ޖެހޭ ލެވެލްއެއް ނޫނޭ ލޯބިވެގެން ގޮސް ވެސް ދޯ. ދެން ހިތަށް އެރި މި ޖަހަނީ ކޮން ބައެއްބާއޭ؟ ދެން ހިތަށް އެރި ބަލާލިއިރުގަ ކުޑަކުދިން ވެސް އެބަ ޖަހާ. ބޮޑެތި މީހުން ވެސް އެބަ ޖަހާ. އެމީހުންނަށް މީގެން އެބަ ނުބައި އަސަރުތަކެއް އެބަ ކުރޭ. މާނައަކީ ފާހިޝް ކަންކަމަށް އެބަ މަގުފަހި ކޮށްދޭ އަހަރެންގެ ލަވަ ޖަހައިގެން މީހުންނަށް. އެއީ ޒިނޭ. އެވަރު އިނގޭ. އޭރުގަ މި ޒިނޭއަށް އެބަ މަގުފަހި ކޮށްދޭކަން މީގަ. މި ޝަހުވާނީ އެދުންތަކެއް މީގަ އެބަ އުޅޭކަން. ދެން ހަމަ ފަހަރަކު އެއްޗެއް ކްލިކް ވަމުން، ކްލިކް ވަމުން، ކްލިކް ވަމުން ގޮސް ހިތަށް އަރައި، އަހަރެން ކުޅެނީ ރިސޯޓް މިއުޒިކެއް. އަހަރެން މި މާލެއަށް އައިސް ވެސް، މި ވެޑިންތަކުގަ ވިޔަސް ވެސް، އެހެން ތަނެއްގަ ވިޔަސް ކުޅުނަސް ވެސް އެބަ އަންހެން ފިރިހެން އެބަ މިކްސް ވެޔޭ، ގައިގޯޅި ވެޔޭ، މި ނުބައި މަގުތަކަށް އެބަ ހަމަ މަގުފަހިވޭ، ރާބުއިން އެބަ ހިނގައޭ. މި ދެން ހަމަ ވަރަށް ސާފު ވެއްޖެ ހިސާބު. ދެން ހިތަށް އެރި، މީގެ އެބަހުއްޓޭ ހަމަ މި މިއުޒިކް މުޅި އެތި ގޯސް އޭރަކު ނުވޭ. އެކަމަކު މީގެން އެބަ މަގުފަހި ކޮށްދޭ ވަރަށް ނުބައި މަގުތަކަކަށް ހަމަ. އަހަރުމެންގެ ދީނުގަ މަނާކޮށްފައި އެތައް މަގަކަށް މީގެން އެބަ ހަމަ ޑޯ އެބަ އޯޕަން ކުރޭ. ހިސާބު ހިތަށް އެރި، މީ ގޯހޭ ހަމަ. މީ ރަނގަޅެއް ނޫނޭ. މީ ރަނގަޅު ވާހަކައެކޭ ހަމަ. ދެން ހިތަށް އެރި، ދެން ނިމުނީއޭ ދެން ހަމަ ދެން. މާދަމާ ދެން ނިންމާނީ ގޮތެއް. މީ ނިދަން އޮވެ އިނގޭ އަޅުގަނޑު ވިސްނީ މި ކަންކަމާ އޮށޯވެގެން އޮވެ. މާދަމާ މިއަދު ދެން ފިލާވަޅެއް މިބުނީ ކޮންމެސް އެއްގޮތަކަށް ނިންމާނީ. ހިތަށް އަރާ ލޯމަރާ ހިތަށް އެރި، އޭ ދެން ނުހޭލެވިއްޖެ ކިހިނެއް ހަދާނީ؟ މަރުވެދާނެ. ދެން އެހިސާބުން ބިރުގަނެއްޖެ ވަރަށް ބޮޑަށް. ހަމަ ލޯ މަރާލާ ކޮންމެ ފަހަރެއް ހިތަށް އަރަނީ، އޭ މަ ހަމަ ޑިސިޝަނެއް ނަގަން ޖެހޭނެ. ނެގިއްޔާ ރަނގަޅުވާނެ. ހިތަށް އަރާފަ ދެން ހިތަށް އެރި، ނިމުނީ. އެހިސާބުން ދެން ނިމުނީ. ދެން ނުކުޅޭނަމޭ. ދެން ނުކުޅޭނަމޭ، އިންޝާﷲ. އެއީ އަނެކެއްޗަކީ ދެން. މާޝާﷲ، އަލްޙަމްދުލިއްލާހް. އެއީ އަސްލުގަ ކުރުކޮށް ބުނަންޏާ. އަދި ހަމަ މީގަ އަނެއް އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ، އަޅުގަނޑުމެންނަށް ބައެއް ފަރާތްތަކުން ޑިބޭޓް ކުރޭ ހަމަ މިއުޒިކަކީ ހަމަ ޙަރާމް އެއްޗެއް އިނގޭތޯ. މި ޝިފާ ފާހަގަކުރި ޤުރުއާންގެ ހަމަ އިންޓަޕްރިޓޭޝަންގެ މިއޮތީ ސީދާ ޙަރާމް ކަމަށޭ. އެކަމަ އަޅުގަނޑު ހަމަ ބައެއް ބޭފުޅުން ޗެލެންޖް ކުރޭ. ޤުރުއާންގަ ނޯންނާނެ މިއުޒިކްގެ ވާހަކަ އިނގޭތޯ. އަނެއްކާ މިއުޒިކް ހުއްދަ ކުރަން އެކަން ޕްރޮމޯޓް ކުރަން ބޭނުންވާ ދީނަށް ނިސްބަތްވާ ބައެއް ފަރާތްތަކުން ވެސް ބުނާނެ މީގަ ކޮބާ މައްސަލައަކީ ގައުމީ ލަވަޔާ ދެން ގޮސް ކެޓަގަރައިޒް ކޮށް އޭގެން ބޭނުން އެއްޗެއް މަދުކޮށް. ކެޓް ސްޓީވަން އެބަ ކުޅެއެއްނު، އޭނައަކީ ދީނީ މީހެކޭ. އޭނަ ގިޓާ ހިފާފަ ކުޅެނީ ނޫންހޭ، ހަމަ ކަލެއަށް ކުޅެވޭނު. އެކަމް މީގަ ހަމަ ފަހުން އައިސް ދީނީ ކަންކަމެއް ދުރުވެގެން ދާނެ. އޭނަ އިޚްތިޔާރު ކުރާ ހިސާބުން ފަހުން. ދެން މިހާރު އަޅުމެން ބަންޖެހޭ ކެޓް ސްޓީވަންއަކަށް ނޫން އަދި މިސާލަކަށް. އެއީ އަސްލު ޕޮއިންޓަކީ އަސްލު. ވަކި މީހަކު ކުޅުނީމަ ހުއްދަވަނީކީ އެއް ނޫން އެއްތޯ އެ ކަންކަމެއް އަސްލުގަ. މީގަ ޝޭހު މި އަނެއް ދެމިހުރުމުގެ ވާހަކަ މި އަނެއް މައުޟޫ ކުރިއަށް ދާއިރުގަ. ދެން ހަމަ ވަރަށް ހިފަހައްޓާލަން ޖެހޭނެ ޚާއްޞަކޮށް މި ޒަމާނުގަ. މާނައަކީ ވަރަށް ބޮޑަށް. އެ އަޅުމެންނަށް ފެނޭ މިސާލަކަށް ލަވަ ކިޔުންތެރިން ވެސް ހަމަ އަނެއް ހަމަ އަނެއްކާސް ފައްޓާތަން، ހުއްޓާލާ ފައްޓާތަން އެއްތޯ ހުއްޓާލާ. މިހާރު ހަމަ ކެޓް ސްޓީވަންއަކީ ރަނގަޅު މިސާލެއް. މިހާރު އަސްލުގަ އޭނަ ހުއްޓާލީއޭ އިނގޭތޯ. އޭނަ ހުއްޓާލީ، އޭނަ އެއްކޮށް ހުއްޓާލީއޭ. ދެން އެކަމަކު ނުބައި ފަހުމެއް އޭނަ ދިނީ ބަޔަކު. ދެން ކޮންމެސް ބަޔަކު އޭނަ ވަސްވާސް ދިނީ އަނެއްކާސް. ވަސްވާސް ދީގެން އަނެއްކާ ހަމަ ދީނީ ގޮތުން އޭނަ ހަމަ އެ އެނގުނީ އެ. މިއަކު ނެއްކަން މާބޮޑު މައްސަލައެއް. ދެން ހަމަ އޭނަ ފެއްޓީ. އޭނަ އަސްލު ހުއްޓާލީ. އެކަމަކު ޝޭހު އެ ފާހަގަކުރިހެން އަނެއްކާވެސް މިހާރު އޭގެ ތެރޭ މިސާލަކަށް ގިޓާ ހިފައިގެން ވަދެއްޖިއްޔާމު ދެން އޭނަގެ ކިބައިން އުނިވަނީ ދީނީ ކަންކަމެއް އަސްލުގަ. މީގެ ދެން އަނެއް ﷲ އަޅުމެން ސަލާމަތް ކުރައްވާށި. މީގަ ޝޭހު އަޅުގަނޑަށް ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް ދެން އަޅުގަނޑު ހަމަ ހަޔާތުގެ ދެން ހަމަ ކޮންމެސް ވަރަށް ބޮޑަށް ހަމަ އުޅުނު ކަމަކަށް ވާތީ. ރައްޓެހިންގެ ނުފޫޒު އިނގޭތޯ. މާނައަކީ ނުބައި ނުވަތަ ވާހަކަ އެ އުޅޭ ރައްޓެހިންނާ އެއްކޮށް ދެން އޭނަގެ ހަމަ ކަންކަން ހުންނަނީ. އަދި ތިހެން ހަމަ ފާހަގަކުރީމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ބައިވެރިންނަށް އެއްކޮށް ހަމަ ދަންނަވާލަން. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "المرء على دين خليله." މީހާ ވަނީ އޭނާގެ އެކުވެރިންގެ ދީނުގެ މަތީގަ. ދީން މިތާ މި އޭނާ މި އުޅޭ ގޮތުގެ މަތީގަ. އިނގޭތޯ؟ އެހެންވީމަ ޢަމަލީ ގޮތުން އަލީމެން ތި ތަޖުރިބާ ކުރައްވާ. މި އަނެއް ދުނިޔެވީ ގޮތުން ތިޔަ އެއްޗެއް ބުނަންޏާ އަސްލު އަޅުގަނޑުމެން ވިސްނާލީމަ އެބަ އެނގޭ މި މިއަދު ދުނިޔޭގަ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާ ރައްޓެހިން. އެމީހުންނޭ ތިބޭނެ އަޅުގަނޑުމެން މިއަދު ލޯމަރާލިޔަސް ވެސް ޖަނާޒާއެއްގެ ކުރީ ސަފުގަ ތިބެން. ނޫނިއްޔާ ފަހު ސަފުގަ ވެސް ތިބެން. މާނައަކީ އެބަ ޖެހޭ އެ ސަފުތަކަށް ވެސް އެންމެ ކުޑަމިނުން ﷲ އާ ރަސޫލާއަށް ލޯބިކޮށް، ތަޤްވާވެރި ރަނގަޅު މީހުން އެތަނަށް އިޚްތިޔާރު ކުރާ ވަރުގެ ރައްޓެހިން އެބަ ޖެހޭ މިހާރު އިޚްތިޔާރު ކުރަން. އެހެން. ވަރަށް މުހިންމު ނުކުތާއެއް. އަލީ އަޅުގަނޑު ހަމަ ވާހަކައެއް ދަންނަވަންތަ؟ އަޅުގަނޑަށް ދިމާވި އިނގޭތޯ މި ޑޮކްޓަރެއް އިނގޭތޯ، ޑެންޓިސްޓެއް. އަޅުގަނޑު އެބޭފުޅާގެ ނަމެއް ހާމައެއް ނުކުރަން. އެކަމް އެބޭފުޅާ ކިޔަވަން އުޅުނު ދުވަސްވަރުގަ މި މެލޭޝިޔާއިން މި ބައްދަލުވަނީ މިހާރު ޑޮކްޓަރ އާދަމް ޝަމީމް، އައްޝައިޚް އާދަމް ޝަމީމް އިނގޭތޯ. މި ޖަމިއްޔަތުއް ސަލަފްގެ ފަރާތުން ނެރިފައިވާ ނަމާ އަނެއް މި ލަވަޔާ މިއުޒިކް މި ދަރުސްގަ ވެސް އެ ސީޑީ ދެން އިނގޭތޯ. އެ ދަރުސްގަ ވެސް ވަރަށް ބޮޑަށް އެ ވާހަކަތައް ގެނެސްދެއްވާ ޝޭޚް އާދަމް ޝަމީމަކީ. އިނގޭތޯ. އެހެންވީމަ މިހާރު ދެން ޑޮކްޓަރ އާދަމް ޝަމީމް އެ ދިމާވެގެން މި ބޭފުޅާ ބޭނުންވީ އެ ޝޭޚާ ރަނގަޅު ޑިބޭޓަކަށް ދާން. ކޮބާތޯ މިއުޒިކް ޙަރާމް ވަނީ ކީއްވެގެންކަން. ދެން އެކަމް ޝޭޚު ދެއްވި ޖަވާބު އިނގޭތޯ އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން ބޭނުންވަނީ. ޝޭޚު ވިދާޅުވި ތީ މިއުޒިކް ޙަރާމްތޯ ނުވަތަ ނޫންތޯ ބަލަން ހިނގާށޭ ތިމަންނައެކު ނަމާދަށް. އެހެން ގޮސް ނަމާދު ކޮށްލާ ހަދާލައިގެން މި ނަމާދާ މެދު ވިސްނާލާ ހަދާލާ ދެން ފަހުން ތި ވާހަކަ ދައްކާނީ. ދެން އެހެންވީމަ އެ ޒުވާނާ ޝޭޚާއެކު ދިޔަ ނަމާދަށް އިނގޭތޯ. ގޮސް ނަމާދަށް އެރުމުން ކުރިން އޭނާ އަޅާފަ ހުރި އަނގޮޓިތަކާ ލައްވާ ހުރި ބޮޅުތަކާ ހުރި އެއްޗެއް ނައްޓާ ހަދާފަ އޭނާ އަވަހަށް އެކަ ﷲ ގެ ޙަޟްރަތަށް ދާން ވޭނެ އުނދަގޫ އެ ހުރިހާ އެއްޗެއް ގައިގަ ހުރީމަ. ބަހައްޓާ ނަމާދަށް އެރީމަ އޭނާ ވިސްނަން މަޖުބޫރު ވެއްޖެ އޭނަ މި ދައްކަން އުޅޭ ވާހަކަ. އެ ހިސާބަށް އެބަ އެނގޭ އަސްލު ނަމާދާ ދީނާ ﷲ ތަޢާލާ އެންގެވި ގޮތްތައް މުހިންމުވާ މީހަކަށް އިލާހު ނަހީ ކުރެއްވި މަގުތަކުން ދާން އުނދަގޫވާނެކަން. އެހެންވީމަ ނަމާދު މުހިންމު ނުވާ މީހަކަށް، ޖަމާޢަތަށް ނާރާ މީހަކަށް، ދީނީ ކަންކަން މުހިންމު ނުވާ މީހަކަށް މިއުޒިކް ހުއްދަވާނެ. އޭނަ ގަބޫލު ކުރާކަށް ބޭނުމެއް ނުވާނެ. ވަރަށް މުހިންމު ޕޮއިންޓެއް އަސްލު ފާހަގަ އިނގޭ. މީގެ ދެން އަނެއް މި އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަ މި ކުރެވޭ ކަމަކީ އެ ކަމުގެ ސަބަބުން ވާހަކަ ކޮން ކަމެއްތޯ މި ފަހިވަނީ؟ ހެޔޮ ކަމެއްތޯ ނުބައި ކަމެއްތޯ ވެސް ވިސްނަން ޖެހޭ ތަންކޮޅެއް ކަމެއް. މިހާރު ދެންމެ މިސާލަކަށް ޝިފާ އެ ވިދާޅުވި ހަމަ އޭގެ ސަބަބުން މިސާލަކަށް ނުބައި ކަންތަކެއް އެބަ ހުއްޓޭ، ވަރަށް ދޮރުތަކެއް އެބަ ހުޅުވޭ. އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް ފެންނަ މަންޒަރެއް އެއީ. ވަރަށް ސާފުކޮށް. އެހެންވީމަ އަޅުގަނޑު ބުއްދިން ވިސްނެވިއްޖެއްނުހޭ މިކަން ރަނގަޅުތޯ ނުބައިތޯ. ދެން އަނެއްކާ މީގަ ވާގޮތަކީ މި ކަމުގެ ތެރެއަށް ވަދެއްޖިއްޔާމު މިސާލަކަށް މެރިއޭޖް ލައިފަކަށް ދާ ހިސާބުން، މި ޒަވާޖީ ހަޔާތަކަށް ވަންނަ ހިސާބުން ވަރަށް އުނދަގޫ ކަންކަން ކުރިމަތިވާނެ. ވަރަށް އުނދަގޫ ކަންކަން. އެއީ މިސާލަކަށް އަންހެނެއް ވިޔަސް އަދި ފިރިހެނެއް ވިޔަސް. އެއީ މި އެ ދެމީހުންގެ ލައިފަށް އެބަ ވަދޭ މިސާލަކަށް ބުނަންޏާމުން އެމީހުންނަށް، އެމީހުންގެ ނަޒަރުގަ ފޭންސުން. އެމީހުންނަށް ފޭން ބޭސްއަކީ ދެން ވަރަށް ބޮޑު އެއްޗެއްތާ. ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާކަށް ނުޖެހޭ ކޮންމެ އެނގޭނެ މީގެ ތަޖުރިބާ އޮތް ވަރު. އެހެންވީމަ އަންހެން މީހާއަށް އެބަ އާދޭ އެމީހުންގެ ވަރަށް ނުބައި ނުފޫޒެއް. ހަމަ އެގޮތަށް ފިރިހެން މީހާއަށް ވެސް އެބަ އާދޭ ވަރަށް ނުބައި ނުފޫޒެއް. ދެން ބައެއް މީހުން މަދުން ނަމަވެސް، ދެން އަޅުގަނޑަށް ބުނެވޭނެ ހަމަ މެޖޯރިޓީ މީގަ އަނބިމީހާ ފިރިމީހާއާ ދެމީހުން އެއްބަސްވާ ހިސާބުވެސް އެބަ އާދޭ. މިސާލަކަށް ދެން އޯކޭ ދެން ރައްޓިއްސެކޭ ދެން އޯކޭ ވާނެ ދެން ފޭންއެކޭ. ދެން ހަމަ ކޮފީއަކަށް ދިޔަސް ވެސް މައްސަލައެއް ނޫން. ހަމަ އެގޮތަށް ފިރިހެން މީހާ އަންހެން މީހާ އެ ހިސާބުން އެއްކަލަ މުޅި ހަޔާތް ބަރުބާދުވާ ކަހަލަ ކަންކަމަށް މަގުފަހިވެގެން މި ދަނީ ހަމަ. އެކަހަލަ އެތައް ކަމެއް މީގެ ތެރޭގަ. މީގެ ދެން ހަމަ ހެޔޮ ކަންތައްތައް ކުރުން ވެސް ހަމަ އުނދަގޫވޭ. މިސާލަކަށް އެކަންތައް އުނދަގޫ ވާނެ ނޫންތޯ؟ ދުރުވޭ ހަމަ. މިސާލަކަށް ގުރުއާން ވިޔަސް. ޤުރުއާން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދުރުވެވޭ. ވަރަށް ބޮޑަށް ދުރުވޭ. ވަރަށް ބޮޑަށް ދުރުވޭ ހަމަ. އެހެން އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް އަދި ހެޔޮ ކަންތައްތައް އަމަލު ކުރުން މިސާލަކަށް ދެމިހުރުމުގެ އަދި ބަދަލުގަ ވާހަކަ އަޅުގަނޑުމެން މިވަނީ އެކަން ނުވެސް ކުރެވިގެން. އަދި ކުރެވިގެންތާ އަދި އެކަން ދެމިހުރެ ނުވެސް ކުރެވި. ދެން އަލީ މި ހެޔޮ ކަންތައްތަކުގަ ސާބިތުވުމަށް ދެމިހުރުމުގެ ވާހަކަ ދައްކާއިރުގަ ބޭފުޅުން ހިތަށް އަރާ އެހެން ވެއްޖެ ކޮބާ ދެން ދެމި ހުންނާނެ ގޮތަކީ؟ ކަމް ޖަވާބު ވަރަށް ފަސޭހަ އިނގޭތޯ. މި ކީރިތި ޤުރުއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، إن الحسنات يذهبن السيئات. ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން ފާފަތައް ފޮއްސާދެއްވޭ. އެހެން ފާފައެއް ކުރެވިއްޖެ ނަމަ، އެ ފާފަޔަކާ ވިދިގެން ހެޔޮ ޢަމަލުތައް ގިނަ ކުރަންވިޔަސް އިނގޭތޯ، މަދެއް ނޫން ކުރަންވީކީ. މި އަޅުގަނޑު ދަންނަން މި ސިނގިރޭޓު ބުއިން ހުއްޓާލުމަށްޓަކާ ޒުވާނަކު، ރާއްޖޭގެ ޒުވާނަކު ކުރި އޭނަގެ އުފުއްލި ބުރަ އިނގޭތޯ. އޭނަ ނިންމަނީ، އޭނަ ސިނގިރޭޓް ބޯން ބޭނުންވާ ކޮންމެ ފަހަރަކު ސިނގިރޭޓް ބޮއެފަ ދެ ރަކުޢަތް ނަމާދެއް ކުރަން. އޭނަ އަމިއްލަ ނަފްސަށް ކަނޑައެޅި ކަންތައް އިނގޭތޯ. އޭނަ ކޮންމެ ފަހަރަކު އޭނަ އެ ދެ ރަކުޢަތް ނަމާދު ކުރަން ބޭނުންވޭ އެބަ ސިނގިރޭޓް ބޮވިއްޖެ ނަމަ. ފަހުން ފަހުން އައިސް އޭނަ ނަމާދު ކުރަން އުނދަގޫ ދަތި ހާލަތުގަ ސިނގިރޭޓް ވެސް ނުބޮއެ. އެއްކަލަ ހެޔޮ ޢަމަލުތައް އޭނަގެ ފާފަތަކަށް ހުރަސްއަޅާ އޭނަ އެކަމުން ދުރުކޮށްފި އިނގޭތޯ. އެހެން ހަމަ އަޅުގަނޑު މިތާ މި ދައްކަމުން ދިޔަ ފާފަތަކެއްގެ ވާހަކަ އަދި ފާފަތަކަށް ދޮރު ހުޅުވާދޭ ވަސީލަތެއްގެ ވާހަކަ. އެކަމުގަ ހުރެއްޖެނަމަ ހެޔޮ ކަންތައްތައް ހަމަ ހުރަސްއަޅާނެ ފާފަތައް އައިސް އިނގޭތޯ. އަޅުގަނޑު ފެންނަ ހަގީގަތެއް އެ ވަރަށް ބޮޑަށް ހަމަ ފެންނަ ކަމެއް ތީ ހަމަ. ދެން މިސާލަކަށް ދީނުގެ އެހެން ކަންކަމުގަ މިސާލަކަށް ބައެއް ފަހަރަށް އިޚްތިލާފް މައްސަލައެކޭ ނުވަތަ ވާހަކަ މިވެނި މީހަކު މިހެންނޭ ބުނާއިރު މިސާލަކަށް ނަމާދުގެ މައްސަލައަކީ އެއްވެސް ޢިލްމުވެރިޔަކު ކަމަށް އަނެއް މި ދެބަސްވުމެއް ނެތްކަމަށް. އެހެން އެކަމު ނަމާދަށް ވެސް އަޅުގަނޑުމެން ފަރުވާ ކުޑަ ކުރެވެޔޭ. މިހާރު އަސްލު ހަގީގަތަކީ ދެން އަޅުގަނޑަށް ވިސްނޭ ޕާސްޕެކްޓިވްއަކީ މި މިއުޒިކްގެ ވާހަކަ އަޅުގަނޑު ކައިރި ހަމަ ވަރަށް ޕާސަނަލީ މި މެސެޖު ކޮށްފަ އެބަ އަހާ ވަރަށް ގިނަ ބޭފުޅުން އަހާ ކީއްވެގެންތޯ އެ ހުއްޓާލީ މިއުޒިކް. ކީއްވެގެން، މާނައަކީ ވަރަށް ބޮޑު އިޝޫއަކަށް އެބަވޭ ސޮސައިޓީގަ ބައެއް މީހުންނަށް. އަޅުގަނޑު ބުނަނީ އަޅުގަނޑަށް ތިޔަށްވުރެ މާ ބޮޑު މައްސަލައެކޭ މީ އަޅުގަނޑުގެ މަރުވުން އަންނާނެ ކަމާ، ނަމާދުތައް ދޫވުމާ، ހެޔޮކަންކަމުން ދުރުވުމާ، މިކަންކަން އަޅުގަނޑަށް މާ ބޮޑު މައްސަލައެކޭ. މީ މިއުޒިކް ކުޅެވޭނެތޯ ނުކުޅޭނެތޯ ކުޅެވިދާނެތޯ އެ ޑިބޭޓަށް ދިޔުމަށްވުރެ. އެހެމަ ތި ސުވާލު ކުރައްވާ ބޭފުޅަކު ވެސް އަސްލުގަ އަޅުގަނޑުގެ ހަޔާތުގެ މިއުޒިކްގެ ވާހަކަ، އެ ވާހަކަ، އެ މައުޟޫ ވެސް ބާއްވާށޭ. ބާއްވާފަ ވިސްނައި ހިނގާށޭ ކޮބާތޯ ކީއްވެގެންތޯ އަޅުގަނޑު ނަމާދު އެޓްލީސްޓް ނުކުރެވިގެން މިއުޅެނީ. އެ މައުޟޫތައް މާ ބޮޑޭ އަސްލު ހަގީގަތުގަ. ދެން ހަމަ މިސާލަކަށް މި ލަވަކަންތައް ދެން ހަމަ ވަރަށް ގިނަ މި އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ނުބައި މި ވާހަކަތައް ވާހަކަ މާނައަކީ ޖަސްޓިފައި ކޮށްދޭން އުޅުނު ވާހަކަ މި ރަނގަޅު އެއްޗެއް ގޮތަށް. އެއީ ފުރަތަމަ ކަމަކީ މިހާރު އަޑަކީ ﷲ ދެއްވި އެއްޗެއް ނޫން ހެއްޔޭ؟ ﷲ ދެއްވި އެއްޗެކޭ އަޑަކީ. ބޮޑު، ﷲ ދެއްވި ބޮޑު ނިޢުމަތެކޭ. ބޮޑު ނިޢުމަތެކޭ. އެގޮތަށް ވާހަކަ ދެއްކޭނެ. ދެން ގޮސް މިސާލަކަށް ދެން ތި ކިޔުންތެރިކަން ވެސް ހަމަ އެ ވާހަކަ އަނެއް މާ ބޮޑު ޕްރެކްޓިސްތަކަކުން ނުކަމަ ވާހަކަ ތޮބީ ގޮތުން ހުރި އެއްޗެއް ނޫން ހެއްޔޭ؟ ﷲ ދެއްވި އެއްޗެއް ނޫން ހެއްޔޭ؟ އަލީ އަދި އެހެން ވާހަކައެއް ބާ؟ ދެން އެތަ މިއުޒިކް ވާހަކަ ދައްކާ ހަމަ އެކަ ގަސްގަހުގެ ފެއްކޭ ތުނިޔަސް އެ ހަމަ މިއުޒިކެއް. ވާރޭ ވެހޭ ތިކި މިސާލަކަށް އަޑު އިވުނު. ރާޅުގަނޑު ދަރަޖަ އެ ހަމަ މިއުޒިކެއް. މިހެން ގޮސް އެއްކަލަ ޝައިޠާނީ ވަރަށް ވާހަކަ ނުރައްކާތެރި. ޖަސްޓިފިކޭޝަންސް ދޯ އަސްލު ހަގީގަތު ވަރަށް ބޮޑަށް މިކަމަށް ވާހަކަ ވިސްނާގެން ނެތިއްޔާ، ވަރަށް ބޮޑަށް ހަމަ ފައި ކައްސާލާ. ހަމަ އަޅުގަނޑުމެން ވެސް ބުނެވިދާނެ، އާ، ތީ ތެދެކޭ ކިޔާފަ ހަމަ އެކަމަކު އޭގެ އޮލްޓަނޭޓިވް އެބައޮތޭ. ރީތި އަޑެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މައްސަލައެއް ނެތް. އޭނަ ރީތިކޮށް ކިޔެވޭ ﷲ ރަޙްމަތް. އެހެންވެއްޖެ ޤުރުއާން ކިޔަވަންވީނު. ކީއްކުރަން މިއުޒިކް ކޮންމެހެން ކުޅެންވީ ކީއްވެ؟ ދެން ބައެއް ރައްޓެހިން އަނެއް އެބަހުރި ހަމަ ލަވަ ކިޔުން އަނެއް ދުރުވެފަ އަނެއްކާ ފަށާފަސް. އަޅުގަނޑު ފަހުން ބައްދަލުވީމަ ދެން އެމީހުން ހުރި ހަމަ ބައެއް ވާހަކަތައް އިނގޭތޯ ވަރަށް ހަމަ. ދެން އެހާ ބޮޑަށް މީތި އެކްސްޓްރީމަށް ނުދާކަމަށް ވަންޏާ ކޮބާހޭ މީގެ މައްސަލަޔަކީ؟ ދެން އަޅުގަނޑު މިދަނީ ކޮބާހޭ އެކްސްޓްރީމަކީ؟ އެ ބައުންޑްރީ ކިހިނެއްހޭ ވާހަކަ ތި އަޅަނީ؟ އެއީ އެންމެން ބައުންޑްރީ އަޅަނީ އެކި އެމީހަކަށް ފެންނަ ލެވެލްއެއްގަތާ. އެހެން ވާނީ. އެހެމަ އެ ބައުންޑްރީއަށް އޮތީ އިސްލާމް ދީނުގަ އަޅާފަތަ އޮންނާނެ. އެ ބައުންޑްރީ ތެރޭ ވަނީމޯކޭ. އިސްލާމް ދީނުގަ އޮންނަ ހުދޫދުގެ ތެރެއަށް އެ އަޅުގަނޑު އަމިއްލަ ބައުންޑްރީއެކޭ މި އަޅަނީ. އެއީ މައްސަލައެއް. އަޅުގަނޑު އަމިއްލަ ބައުންޑްރީ. އެއީ މައްސަލަ. އަސްލު ބައުންޑްރީ މަތީ ދީނުގަ ކަނޑައެޅިފައި. ﷲ ތަޢާލާ ވަޙީކުރަނީ ادخلوا في السلم كافة. އިނގޭތޯ؟ މި އާޔަތުގެ މާނަޔަކީ ތިޔަބައިމީހުން އިސްލާމް ދީނުގެ ތެރެއަށް ފުރިހަމަޔަށް ވަންނާށޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ބޭނުންވާ ވަރަށް މޮޑަރޭޓް މިންވަރެއްގަ ތިމަން ހުންނާނެ. އެ މޮޑަރޭޓް އަޅުގަނޑުމެންނަށް ކަނޑައެޅިދާނެ. ފުރިހަމަޔަށް ދީނަށް ވަންނާނެ. އެކި މީހުންގެ ވިސްނުން އެކި ތަފާތުވާނެ. އެކި މީހުންގެ ވިސްނުން ތަފާތުވާނެ. އެހެން އެކި މީހުން ހުންނާނެ އެކި ލެވެލްއެއް ހުންނާނީ. މީގަ ވާގޮތަކީ އަސްލު ދެން ވަރަށް ދެރަ މައްސަލައެއް މީ. ދީނީ ކަންކަމަށް އައިމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ހަމަ ބޮޑު ފިޤުހުވެރިއެއް. އެމީހަކު އަމިއްލަ ޕަރސްޕެކްޓިވްގަ އޭނައަކީ އިލްމުވެރިއެއް. އެކަމަކު، މިސާލަކަށް އޭނަޔަށް މި ހެލްތީ ގޮތުން، މި ހެލްތްގެ ގޮތުން އިޝޫއެއް އައިސްޔާ އޭނަ ރިފަރ ކުރާނެ ޑޮކްޓަރަކަށް. ޑޮކްޓަރަކަށް. އަދި އެންމެ މޮޅު ޑޮކްޓަރ. އަދި އެންމެ މޮޅު ޑޮކްޓަރ އޭނަ ބުނާ އެއްޗެއް ގަބޫލު ވެސް ކުރާނެ. އެކަމަކު ދީން ކިޔަވައިގެން މުޅި ހަޔާތް އިސްލާމް ދީން ކިޔެވުމުގަ އުގެނިގެން ދަސްކޮށްގެން އެކަންކަމަށް އަމަލު ކުރާ ޝޭހެއް ކައިރިން މި އަހަނީ މިސާލަކަށް އިސްލާމް ދީނުގަ މިއުޒިކް ހަރާމްހޭ ނޫނީ އެހެން ކަމެއް ވެސް ހަރާމްހޭ، ރާ ބުއިން ހަރާމް ހެއްޔޭ؟ މި ސުވާލު އަހާއިރުގެސް މި އިންނަނީ ޖަވާބު އަމިއްލައިން ހޯދައިގެން. އެ ލެވެލްގެ މި ތިބެނީ ދީނީ ކަމެއް ވީމަ. އެކަމަކު ޑޮކްޓަރީ ކަމު ގޮތަކުން ކަމެއް ވެއްޖެ ހަމަ އެއީ ތެދެއް. އޭނަ މާދަމާ މަރުވާނެ ބުނެފިއްޔާ ހަމަ ގަބޫލު ކުރޭ މާދަމާ މަރުވާނެ ހަމަ. ޝޭޚް ދެން އަނެއް ނަމާދުގެ މައުޟޫޢަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ޖެހިލާ ހިތްވޭ އިނގޭތޯ. ނަމާދު އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ، މާޝާﷲ، ހަމަ ވަރަށް ފުރިހަމަކޮށް ދުވަސްވަރެއް ވަންދެން. އަދި ރަމްޟާން މަސް ނޫނަސް. އަޅުގަނޑުމެންނަށް ހަމަ ރަމްޟާން މަސް ނޫނަސް އިނގޭތޯ. ދެން ބައެއް ފަހަރަށް ހަމަ އެއްކަ އަނެއްކާސް ކުޑަކޮށް ވީކްވަމުން ވީކްވަމުން ގޮސް އެބަދޭ. ބައެއް ފަހަރަށް އެއްރަކުއެއް ކަޓާ ހިސާބުން އެބަދޭ. އަނެއް މާ ބިޒީއަކީ ނޫނޭ އިނގޭތޯ. ހަމަ ހުރެވެނީ ގޭގަ. ޠަބީޢީ ގޮތުން ހަމަ މަޑުމަޑުން ދަމުން ދަމުން. އަދި މީގަ ހަމަ އެއްކަމަކީ އަޅުގަނޑު ޕްރޮގްރާމް ފަށަމުން ކޮންމެސް ވަރަކަށް އެވާހަކަ ދެކެވުނު. އީމާންކަމަކީ ވޭރީވާ އެއްޗެއް އިނގޭތޯ. ގިނަވުމާ މަދުވުމާ ކުރިމަތިވާނެ. އެހެންވީމަ ބައެއް ޞަޙާބީން އިނގޭތޯ އޭގެ ތެރޭގަ އަދި ޞަޙާބީންނޭ ބުނާއިރުގަ ޞަޙާބީންގެ ތެރޭ އެންމެ ވަރުގަދަ އެންމެ މަތީ ބޭކަލުން އަބޫބަކުރުގެފާނު ފަދަ ބޭބޭކަލުން އެބަ ހުރި ވިދާޅުވެފަ، ބައެއް ޞަޙާބީންނާ ބައްދަލު ތިމަންމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އުޅޭއިރުގަ ސުވަރުގެ ފެންނަ ފަދަ. އެކަމް އެކަލޭފާނު ދޫކޮށް ގެޔަށް ގޮސް އަނބިދަރިންނާއެކު އުޅެން ވީމަ އެކަންކަން ހަނދާން ނެތި އީމާންކަން އެބަ ވީކްވޭ. އަދި އެބޭކަލުން ބިރުގަނޭ ތިމަންނަމެން މުނާފިގުން ބާއޭ. އެ ލެވެލްއަށް އެބަދޭ. އެކަމް އަމިއްލަ ނަފްސަށް މުނާފިގުންގެ ދަރަޖައަށް ވިސްނޭ ދެ. ހަމަ ހެޔޮ ކަންތައްތައް ކުރާ ވަރަކަށް އީމާންކަން އަޅުގަނޑުމެންގެ އިތުރުވާނެ، ހެޔޮ ކަންތައްތައް މަދުވާ ވަރަކަށް އަޅުގަނޑުމެން އީމާންކަން ވީކް ވެސް ވާނެ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ފަރުވާތެރިވެ، އަބަދުވެސް އެ ވީކްނަސް ނުވަތަ އެއްކަ ފަރުވާ ކުޑަކުރޭތަން އައިމަ އަނެއްކާ އާ ރޫހެއްގަ ފެށުން އަދި އެ ފަރުވާތެރިކަން އަނެއްކާ ގެނެވުން. ދީނުގަ އޮތީވެސް އެފަދައިން ލައްވާ އިނގޭތޯ. ހަމަ ދިރިއުޅުމުގެ ތެރޭގަ އިންޓަވަލް ތަކުގަ އެކި ހަމަ ވަގުތުތަކަށް ބެހިގެން މިހިރީ ހެޔޮ ކަންތައްތައް އަބަދުވެސް. މިސާލަކަށް ފަރުޟު ފަސް ނަމާދު އެއްފައްޗަކަށް ކުރާކަށް ނޫން އޮތީ. ރޭގާ ދުވާލާ ވަގުތުތަކަށް ބެހިގެން މިދަނީ. މިސާލަކަށް ސުންނަތް ރޯދަތައް ވެސް އިނގޭތޯ ހަފްތާއަކު ހޯމަ ބުރާސްފަތީގަ. ނުވަތަ ހަނދު ބޮޑުވާ ތިން ދުވަހު. ނުވަތަ އައްޔާމު މި ކީކޭތޯ ދަންނަވާނެ އަނެއް ޢަރަފާތް ދުވަހުގަ. އިނގޭތޯ ޢާޝޫރާ ދުވަހުގަ. މިހެން ގޮސް އަހަރު ތެރޭވެސް ބެހިފަ މިހިރީ އެއްކަލަ. އޭނަ އިންސާނާ މި ކުރިމަތިވާ އެކަހަލަ އީމާންކަން ދަށަށް ދިޔުމުގެ މޫސުންތަކެއް އައިސް އަނެއްކާވެސް އޭނަ ނަފްސު ހޭލައްވާލާނެ ފުރުސަތުތަކެއް ވަނީ ލައްވާފަ. ޝޭޚް އަޅުމެންގެ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކައިރިވެފަ މިހާރު ވަނީ. ދެން ހެޔޮ ޢަމަލު ކުރުމުގަ ދެމިހުރުމަށްޓަކާ ދެން ހަމަ ކުރެވޭނެ ބައެއް ކަންތައް ޝޭޚް މި ވިދާޅުވި. ކޮންމެސް ވަރަކަށް މި އަޅުގަނޑު ދެން ހިތަށް އަރަނީ މިސާލަކަށް ދެންމެ އަލީވެސް ފާހަގަކުރީ މި އެއް ކަމެއް މިސާލަކަށް ފާފަ، ދެން އަޅުގަނޑުމެން އަބަދުވެސް ފާފައެއްގެ ތެރޭގަ މި ތިބެވެނީ ދެއްތޯ. އެހެންވީމަ އެ ފާފަޔަކަށް މިހެން އަބަދު އަރައިގަނެވޭ މީހަކު. އޭނަ މިސާލަކަށް ތައުބާވީ، މިސާލަކަށް ރޯދަމަހު ތިމަންނަ ދެން މި ފާފައިން ދުރުވާނީއޭ. މި ރޯދަމަހު އަހަރެން ވަރަށް ގަދަ އަޒުމެކޭ މި ކަނޑައެޅީ. އެހެންވީމަ މިއަށް ފަހު ދެން ނުކުރާނަމޭ ކަމެއް. އެގޮތަށް ނިޔަތް ގަނެގެން ރޯދަމަސް ހޭދަވެގެން ގޮސް ރޯދަ ނިމުމުން އަނެއްކާސް ހަމަ އެއްކަލަ ފާފަޔަށް ދިމާލަށް ދެވިއްޖެއްޔާމުން ދެން ކިހިނެއްތޯއޭ؟ އޭނަ އުއްމީދު ކަނޑާލަންވީތޯއޭ އަނެއްކާސް؟ މީގަ އެންމެ ބޮޑު މައްސަލައަކީ އުއްމީދު ކަނޑާލުން. އިނގޭތޯ އަޅުގަނޑުމެންގެ ވެރި ރައްބަކީ ފާފަ ފުއްސެވުމުގަ ދެމިވޮޑިގެންވާ އިލާހު. އަޅުގަނޑުމެން ހުއްދަވާނެތޯ އެހެން އުއްމީދު ކަނޑާލުން ވެސް؟ އުއްމީދު ކަނޑާލުން ހުއްދަވެސް ނުވާނެ. އެއީ ޤުރުއާންގައި ﷲ ތަޢާލާ ވަނީ އެފަދައިން އަންގަވާފަ. އީމާންވި މީސްތަކުންނަށް ތިޔަބައިމީހުން ﷲގެ ރަޙްމަތުން ބޭރުނުވާ އުއްމީދު ކަނޑާނުލާށޭ. އިނގޭތޯ؟ އަނެއްކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މި ހެޔޮކަމުގަ ދެމިތިބުމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ހެޔޮ ނަމޫނާއެއް، ވަރަށް ރިވެތި ނަމޫނާއެއް ދައްކަވާ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ސުވާލު ކުރެވެނީ، أي العمل أحب إلى الله؟ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ ކޮބާ؟ ޙަދީޘް ކުރަނީ، أدومه وإن قل. ކިތަންމެ މަދަސް އެކަމެއްގަ ދެމިހުރުމަށް، ދެމިހުރެވޭ ކަންކަމެއް. އެހެންވީމަ، މިސާލަކަށް ބަލަމާ ހިނގާ، ރަމަޟާން މަހު އަޅުގަނޑުމެން ޚަތިމެއް ކުރި. އިނގޭތޯ؟ ނުވަތަ ބައެއް ބޭފުޅުން ދެ ޚަތިމް ކުރި ރޯދަމަހުގެ 30 ދުވަހުގެ ތެރޭގަ. ރަމަޟާން މަސް ނިމުނީމާ، ފަހަރެއްގަ 30 ދުވަހުން މިސާލަކަށް ޝައްވާލް މަސް އެއްކޮޅު އަނެއްކޮޅު ޚަތިމެއް ނުކުރޭ. އެކަމް ކޮންމެ ދުވަހަކުވެސް ޤުރުއާނުން ކޮންމެސް މިންވަރެއް، ދެ ޞަފުޙާ ނަމަވެސް، ހަތަރު ޞަފުޙާ ނަމަވެސް ކިޔެވުމުގަ ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ. އަދި މިއާ އެއްކޮށް އަސްލު އޭނަ ފަރުވާ ކުޑަކަމާ އެއްކޮށް އޭނަ ޢަމަލު ކުރުން ހުއްޓާނުލާ ދެމިހުރުމަށް މަސައްކަތް ކުރަންޖެހޭ. ހަމަ ފިޔަވަޅަކަށްފަހު ފިޔަވަޅެއް ހެޔޮކަމަށް އަޅާ ނަމަ، އެއްކަ އަޅުގަނޑުމެންގެ ދިވެހި ހަރުބަހެއް އެބަވޭ، އަހިވަކަކާ ޖެހި އަހިވަކެއް ފާވާނެ. އިނގޭތޯ؟ ނުބައި ކަމަކާ ޖެހި ނުވަތަ ނުބައި އެކުވެރިޔަކާ ޖެހިއްޖެ ނަމަ، ނުބައިވެގެން ދާނެ. ހަމަ އެގޮތަށް ހެޔޮ ފިޔަވަޅެއް އަޅައިފި ނަމަ، އިތުރު ހެޔޮ ފިޔަވަޅެއް އަޅަން ފަސޭހަ ވެގެންދާ. އެ އަސްލުގަ ހަމަ ހެޔޮ ކަންތައް ހަމަ ކުރަން ހަމަ ޝެޑިއުލް ކުރަން ދެއްތޯ؟ ޝެޑިއުލްކޮށް ނަފްސު އެއަށް ހާނުވަން ވެ އަނެއްކާ އެ ނަފްސަށް ބުރަ ނުވާވަރަށް އިނގޭތޯ. ކިތަންމެ މަދުން ނަމަވެސް އެކަމެއްގަ އަބަދުވެސް ތަކުރާރުކޮށް ދެމިހުންނަ ދޫނުކޮށްލާ ކުރަން. އެހެން މިސާލަކަށް ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ނުކިޔެވުނެއް ކަމަކު ޞަފްޙާއެއް ނަމަވެސް ކިޔަވާލާށޭ. އެހެން. މިހާރު މިސާލަކަށް ވިސްނާލައްވާ އަޅުމެން ރަމަޟާން މަހު ތަރާވީސް ނަމާދު ހަމަ ބަރާބަރަށް ހަމަ ފުރިހަމައިން ﷲ ރަޙްމަތުން ކުރިން. އެހެންނަމަވެސް ވިތުރިވެސް ކުރިން، ދަމު ނަމާދު ކުރިން، ދެން ވަހަކީ ހަމަ ކުރެވޭ ހުރިހާ ޢަމަލުތަކެއް ހަމަ ހެޔޮ ޢަމަލުތަކެއް ކުރިން. އެހެންނަމަވެސް މިހާރު ހަމަ ވަރަށް ދަށްކޮށް ހަމަ އުޅެނީ. އަޅުގަނޑު އަމިއްލަ ނަފްސު ލައިގެން އަޅުމެން ހަމަ ލައިގެން ހަމަ ދަށްކޮށް އުޅެނީ. މިކަން ހަމަ ޖެހެނީ އިސްލާހު ކުރަން. މި ވާހަކަ ދައްކައިގެން އަމިއްލަ ނަފްސަށް ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ބާރު އަޅަން މިކަންކަން ކުރެވޭނެ މަގުތައް ހޯދާ. ދެން އަނެއްކާ ޝޭހު އަދި ދެން އުފެދޭ ސުވާލެއް ހަމަ އިނގޭ. އަޅުގަނޑު މި ހަމަ ގިނަ ބޭފުޅުންނަކީ އަބަދުވެސް ފޯނުގަ އަނެއްހެން ހުރިހާ ވަގުތެއްގަ އެނދަށް އެރިޔަސް ވެސް ހަމަ ދެން އަމިއްލައަށް ވެސް މި ނަފްސު ލައިގެން މި ކިޔަނީ. އަބަދުވެސް ފޯނުގައި މި ތިބެވެނީ. އެހެން ވެއްޖިޔާމަ އެކަން ކިހިނެއްތޯ އަޅުމެން ޑައިވާޓް ކުރެވޭނެ ގޮތެއް ވެސް އެބަ ޖެހޭތާ ބަލަން އަސްލުގަ ހެޔޮކަމުގެ ތެރޭގަ ގެންގުޅެން. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް އަސްލު ފޯނުގެ ބުނީމަ ފޯނެއް ނޫން މައްސަލައަކީ. އަޅުގަނޑުމެންނަށް ބޭކާރު ވަގުތު ދެއްތޯ. މިސާލަކަށް ސްކްރޯލް ކުރުމުގަ ގަޑި ދެގަޑިއިރު ދާއިރު ހަމަ ބޭކާރު ވަގުތު. އެހެންވީމަ މި ހެޔޮކަމުގަ ދެމިތިބުމަށްޓަކާ ހެޔޮ އެކުވެރިން ހޯދުމަށް އިނގޭތޯ، ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުމަށް، ދަރުސްތައް އަޑުއެހުމަށް އިނގޭތޯ، ކޮންމެސް ވަރަކަށް އަބަދުވެސް ތިމާގެ އެ ޢަމަލުތައް ނަފާ ކުރަނިވި ދުނިޔެވީ އަދި ހެޔޮ ގޮތަށް ދާ ގޮތަށް ފިޔަވަޅު އަޅަން. މަސައްކަތްތަކެއް ކުރެވެން ޖެހޭނެ. ދެން އަނެއްކާ މީގަ ދީނުގަ މިއޮތީ އެންމެ ރަނގަޅު މިސާލު ދައްކަވާފައި ބުނީމަ، އެއީ ހަމަ ވަރަށް ބޮޑު ހަގީގަތެކޭ. އިނގޭތޯ މިސާލަކަށް މީހަކު މިއަދު ތިމަންނަ 10 ކިލޯމީޓަރު ދުވާނަމޭ ކިޔާ ނުކަން ނުވެ ދުވެވޭނެ. އޭނަ ހަމަ ފަށަން ޖެހޭނެ ހަމަ ފުރަތަމަ ފިޔަވަޅު. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ހަމަ އޭނަ ކަސްރަތު ކުރުން ވިޔަސް، އޭނަ މި ހެޔޮކަމުގަ ދެމިހުރުން ވިޔަސް، މީސްތަކުންނަށް ހެޔޮފޯރުވުން ވިޔަސް، ވަރަށް ބައިވަރު ހެޔޮކަމުގެ މަގުތައް އެބަހުރި. އޭގެ އެއްކަންތައް އެއްކަމަކަށްފަހު އަނެއްކަމަކަށް އޭނަ ނަފްސަށް ކުޅަދާނަވާ މިންވަރުން އަބަދުވެސް އެކަންކަމުގަ ދެމިހުރުން. ދެން އަދި ތި ފާހަގަކުރި ފަދައިން ބަލަމާ ހިނގާ ނަމާދު. ކިތަން ކިތަން އަޚުންތޯ މި ހެޔޮކަމުގަ ދެމިހުރުމަށްޓަކާ އެންމެ ހެޔޮ ވަސީލަތަކަށް ވީ ނަމާދު. ނަމާދު ތިމަންނަ ދޫ ނުކުރާތީވެ ތިމަންނަ ހެޔޮކަމުގަ ހުރެވުނު. ސުބްޙާނަﷲ. އަސްލުގަ ނަމާދު ނެތްނަމަ ކިހިނެއްބާއޭ ހިތަށް އަރާ ބައެއްފަހަރު ވާނީ. ދެން ހަމަ މި އަޅުގަނޑު ދެން ހަމަ ޕޮއިންޓެއް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މި ހެޔޮކަމުގަ ދެމިހުންނަން އަސްލުގަ ވަރަށް ބޮޑު ބާރެއް އަސްލު މި ދީނީ ކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ހޭދަކުރުން ވެސް ވަގުތު. މިސާލަކަށް ހަމަ ދީނީ ކަންކަން މީހުންނަށް ފޯރުކޮށްދިނުމާ، މީހަކަށް ކުޅަދާނަ ވީ މިންވަރަކު. އެހެންނު ޝޭހު؟ މިސާލަކަށް ޕްރޮޑަކްޓިވްކޮށް އެކަން ކުރެވޭނެ ގޮތެއް. ހަމަ ޕޯސްޓެއް ހެދުން ވެސް އެއީ ކުރެވިދާނެ ކަމެއްތާ. މިސާލަކަށް މި ވަގުތު ބޭކާރު ކޮށްނުލާ. އެހެންނު؟ އަޅުމެންނަށް ދެން ވާހަކަ ދެކެވިއްޖެ ދެން ވަރަށް ފަސޭހައިން އަނެއްހެން ނުބައި ކަންތަކަށް ދެވޭ މުޖްތަމަޢެކޭ އަހެން ދެންނެވޭ އިރުގަ އަނެއްހެން ވަރަށް ފަސޭހަ މިސާލަކަށް ހެޔޮ ކަންތަކަށް ދާން. އަޅުމެންނަކީ ހަމަ 100 މުސްލިމް ގައުމެއް. ފަސް އިރު ފަސް ނަމާދު އެބަ ގޮވާ އަޑު އިވޭ ހަމަ ކޮންމެ ތަނެއްގަ ހުއްޓަސް. އެހެންވީމަ އަނެއްހެން ދަންނަވަންޏާ ވަރަށް ހަމަ ފަސޭހަ ކަމެއް ހަމަ ވެހެ އެކަމަށް ވިސްނައިގެން ހެޔޮ ކަމުގެ ކުރިއަށް ދާން ވެސް. ދެން މިސާލަކަށް އަނެއްހެން ކުފުރުގެ ދައުލަތެއްގަ ވެއްޖިއްޔާ މިހާ ފަސޭހައެއް ނުވާނެ. ނުވާނެ. ހަގީގަތު އަޅުގަނޑުމެން އެކަހަލަ ދައުލަތެއްގަ އުޅުނީމަ އެނގޭނެ. ކިހާވަރެއްގެ ކަމެއްކަން. ރައްޓެހިން ތިބޭ މިސާލަކަށް ހަމަ އަބަދު ބަނގުރާ ބޯ މީހުން މިސާލަކަށް. ގެއިން ނުކުންނައިރު ޖެހިގެން އިނދެދާނެ ޕަބެއް. ދެން އޭގެ މިސާލަކަށް ހަމަ ކްރިސްޓިއަނެއް ނޫނޭ ވަހަކީ ކޮންމެސް ޔަހޫދީ ނޫނޭ އެހެން ދީނެއްގެ މީހުން އެންމެ ގާތް މީހުންގެ ތެރޭ ތިބެދާނެ. އެކަމަ އަޅުމެންގެ ރާއްޖެ އަޅުމެންގެ މުޖްތަމަޢުގަ ވަހަކީ އެބަ ނެތޭ. އެހެން ވެއްޖެ ހަމަ ވަރަށް ފަސޭހައެއް ނޫންތޯ އަޅުމެންނަށް ހަމަ ހެޔޮކަމަށް ކުރިއަށް ދާން ވެސް ދެއްތޯ. އެހެން މިހާރު މި ޖެހެނީ ހަމަ ނިންމާލަން. ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ. އަޅުމެން ދެން އަނެއްހެން މި ހެޔޮ ޢަމަލު ކުރުމުގަ ދެމިހުރުމާ ގުޅޭގޮތުން މާޝާﷲ ދެން ހަމަ ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ލިބިގެން ޚާއްޞަކޮށް ޝޭޚް ފިކުރީގެ ވާހަކަތަކުން މިކަމަށް ވަހަކީ ބާރު ލިބޭ ވަރަށް ގިނަ ނުކުތާތައް ޝޭޚް އަލިއަޅުވާލައްވާ. ފައިދާކުރަނިވި ވާހަކަތަކެއް ދެން މިއަންނަ ހަފްތާގަ ދެން ބައްދަލު އަޅުމެންނަށް ދެން ކުރެވޭނެ އިންޝާﷲ. ޝޭޚް ހަމަ ވަކިވެލަން މި ޖެހެނީ. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އަދި އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރުދުވަހުގެ މެންދުރު ފަހު 2 ޖަހާއިރު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުން ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް. 29.